ওর একটা নকশা লাগাইয়া। এনে গম্বুজ যেনে দিছে, লাগে এমন একটা পিকচার দেখাইতো চার তারা একিলিনে শয়তানর, ডেভলর একটা নকশা বানাই দেয় আর কি। আমরার ইসলামিক জায়নামাজর মাঝে, কাবা শরীফর কান্দাত, মসজিদর মাঝে গম্বুজ থাকে, বাট ইনো একটা যে নমুনা একটা নকশা লাগে এখানো আর কি, এটা ডেভলর লাগে, পিকচার লাগে। ওই তো আপনারা অনো ইয়ে, একটু ধ্যান করি চাইলে, যখন আপনে নমাজো দাঁড়াইয়া আপনে চাইবা ধ্যান করিয়া, তখন ইখানো আপনার চকুর মাঝে শয়তানর একটা পিকচার আইয়া ভাসবো, ডেভলর। ওই যে, ওই তো কানর লাখান বা আতর লাখান অনো থাকবো দুই সাইডে দি। তিনটা ফুট দেখবা ইখানো, ইনো ফুট নাই, ডট আছে। দুই সাইডে দুই চোখ আর মাঝখানো এটা নাক। তো এটা শয়তানর জুয়া দেয়। আর হউ সাইডে দি কান দেখাউক্কা। আর ডাইনে দি আপনার ওই দেখউক্কা ইয়া, লাল। দেখউক্কা কান দেখা যায়। বুঝছেন নি? এটারে আপনে এমনে দেখতে হইবা, দেখতে হইবা। এই দেখউক্কা। যেমন খেয়াল করি ও দেখউক্কা। কউক্কা আপনে, কউক্কা আপনে। একটা হইলো কান লাগের, একবারে ক্লিয়ার দেখা যার কান যেনে। আর ওটা নাক, আর ও দেখউক্কা কান। আর ও দেখউক্কা, একটা একবারে কাবা ঘরর, কাবা শরীফর কান্দাত দিছে এন্না ফটো, যেহেতু মুসলমান অকলে নমাজ পড়বো, তারার নমাজ অইতো না। কিতার লাগি ওবায় চোখ গেলে গি, ও দেখউক্কা শয়তানর চোখ লাখান একবারে ক্লিয়ার, ও অনো সাইডও আছে। এর লাগি আমরা কইরাম, আমরা যারার ঘরো ইতা আছে, আমরা আস্তে আস্তে ইতারে জ্বালাই দিমু, অথবা একবারে কাটিয়া আমরা ফালাই দিমু, ফালাইয়া আমরা প্লেন জায়নামাজ আনমু। ইনশাআল্লাহ, আল্লায় আমরারে বুঝার তৌফিক দিতা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।